그만먹고 노래를 한 곡 하셔야죠. 그러든지 어째든지 그만. 이제 일어나서 배울래요. 배 굴러 죽겠어? 예나야, 예나, 예나. 춤추러 가자, 춤추러. 댄스, 댄스. 가자, 올라가자. 벌써 춤추고. 인싸춤인데. 노래 연습 좀 할게요. 아니, 오셔야 돼요, 진짜. 솔직히 여기서 걸어갈 수 있는 그런 거리에 노래방이 있다면 상관이 없는데 좀 동떨어져 있다 보니까. 그래서 그냥 뭐 우리는 한 곳에서 다 해결하자. 네. 그럼 가있어. 흥이 많다. 흥가족. 얘가 하면 이쁜데 내가 맞으면. 흥이 많다. 흥이 많다. 흥이 많다. 흥이 많다. 흥이 많다. 저렇게 춤추는 너무 유명. 흥이 많다. 흥이 많다. 으아! 얘네는 열심히! 서로 더 잘하려고! 탈춤 같애, 탈춤! 오, 너무 잘한다! 너무 멋있다, 너무 멋있다! 얘네 나와서 춤춰! 지난날의 아픔을 잊어버려 지쳐 지나가는 바람초여 이제 너는 혼자가 아니잖아 사랑하는 나 있잖아 너는 그냥 가만히 있어 다른 생각을 해 줄게 현실인가 꿈일까 현실인가 아닐까 헷갈리고 서있지 마 내 두 눈의 순재를 들어와 잘하네요 나랑 잘하셨네 진짜 잘한다 밑에서? 어 뒤에다 뒤둘구름 회사 하면서 차도산에서 같이 만나면 차도산에서 같이 만나면 그대를 다시 만나면 세상에서부터 했던 그 사랑을 영원히 함께 할래요. 진짜 잘한다. 목소리 깔끔하시네요. 목소리 매력 있으셔. 함께 할래요. 재밌다.